안녕하세요. 안녕하세요. 먹방 편이니까 다시 이어서 하겠습니다. 말할 게 있어. 뭐? 안녕 통신이라고 안 부를게. 응. 어차피 유튜브에 거 다 들었어. 다 튀긴다. 우리도 유튜브 하는데 별명을 지어야 할 거 아니야. 응. 별명 양고기. 별명 채통이랑. 세통령 아니 들리지만 야 세통령이 아니고 전 버섯입니다. 나는 버섯머리. 아니면 푸딩입니다. 푸딩. 뭐 이렇게 구독자분도 먹방할 때 음식으로 장난하지 않읍시다. 아, 지겨워. 아, 괜찮아? 응. 딱 5분만 하고 영상 끝낼까? 5분. 아니 최대가 4분이야. 그래? 너 연마 4분까지 하래? 아니? 그냥 내가 5분 거 그냥 올리려고 했는데 안 되던데. 로그인 하라던데. 영상 더 찍으려면? 응. 아니? 많은 시간으로 올리면. 난 많은 시간을 올릴 수 있는데 유튜브를 못해. 음. 1분 남았다. 영상 끝내려면. 아쉽네. 비 좀 많이 오네. 저 핸드폰은 아이폰입니다. 지금 1시 27분이네요. 뭐해? 먹어. 아까 전에 너 멍멍 때리고 있었어. 응? 너 아까 전에 멍멍 때리고 있었어. 어떻게 알았지? 는 뻥이고 그냥 신경 안 쓰고 있었어. 그냥 4분. 자, 아쉽게도 여기에서 끝내겠습니다. 바이바이. 바이바이.